কিতা বে? ই মাতো না কেনে, কুকরি কানাইন্তর লাখান দুন ধরি বই থাকলায়। কইন্যা পছন্দ অইছে নি? কিতা অইছে? পছন্দ অইছে নি কইতে না? কইরাম তো। ভাবি, কইনা আমার পছন্দ অইছে। ইখান তো আমারে কইলি, আলহামদুলিল্লাহ, আমারে কইলি, হকলতা মাততায় ওরে কইলি বুলি, ওটা লই। কইনা পছন্দ অইছে, আলহামদুলিল্লাহ, মারহাবা। চকুত লাগার মতো করি। পছন্দ না অইয়া যাইবো। আলহামদুলিল্লাহ। আমার এক ফুয়া, এক ফুড়ি। দুইগু ফুরুত্তারে ছোট থইয়া তারার মা মরি গেছে, বুঝছি। আর তারারে বড় কষ্ট করি আমি লালন পালন মরি গেছে না, হায়াতে অ্যালার্জি। হায়াতে অ্যালার্জি, তার লাগি আল্লায় ডাকে নিছইন গিয়া। তখন কইতাম চাইরাম, তাহলে বুঝছো নি যে কথা। ভাই যেহেতু কইন্যা চয়েস অইছে আমার ভাইর, এখন ভাইরও মনে অইলো সময় বেশি অইছে না, সৌদির এক বিষয় অই গেছে। কোন সময় ডাক দিব আরো মেডিকেল করাইয়া দৌড়া লাগবো, বুঝছো নি? ও চাইরাম তড়িৎ গতিতে, তড়িৎ গতিতে কামখান আগুয়াই দিতাম, বুঝছো নি? কিতা করত না? না কিতা, তড়িৎ গতিতে আগুয়াইলাই। তুমি মাতিও বাদে, তুমি কুলাবাড়ি যাইবায় আমার লগে। ও তড়িৎ গতিতে ওখান তারা ডেট ফেলাইয়া, আলহামদুলিল্লাহ ঠিক করিলাই। না কিতা রায়বার? হয়, হয়। মাতিও, মাতিও, লাম্পা লুট নিছো, মাতিও। আপনারা যেলান সুবিধা অয়, ওলান ডেট ফেলাই দেউক, আমার কুনু সমস্যা নাই। আবার আলহামদুলিল্লাহ কওয়া যায় রে বইনু। রত্না কো, বাদে কুলাবাড়ি যাইবে, আলহামদুলিল্লাহ। ও মনাই, কইতাম যাইরাম তোর বিচার তো ইতা, আমি কুনতা বুঝলাম, বুঝলাম না, কত দিনের ভিতরে যাইতে, আর ওলাখান হকলতা বিবেচনা করি একটা ডেট ফেলাইতাম যাইতাম, আমি মাতিছি তার লগে দেখলে না নি? ভাইসাব, কইরাম এক সপ্তাহর ভিতরে আর কি বিয়ার ডেট ফেলাই দিও, এক সপ্তাহ অইলে ভালা। ও, ওখান আমিও কইতাম, এরকম তার সময় যেহেতু নাই, তাহলে যা বুঝছি নি, তো আর এক সপ্তাহর ভিতরে ফেলাই দে। ও মতই, তোর কুনতা মাথার আছে নি? তাকে তে মাত। বুঝছি, বুঝছি আব্বাই, বুঝছি। তে ও ফুতরা বেটা, আপনারা কইরা এক সপ্তাহ, তে এক সপ্তাহ কাম নাই, দামান্দর ওই জন্য অত উড়া তারা, তার মনে করো আগামী কাইল বিয়া অইবো। আমি রাজি আছি, আপনে রাজি অইলে কউক্কা আলহামদুলিল্লাহ। আবার কওয়া যায় রে, আলহামদুলিল্লাহ, কও। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, তো ঘটনা অইছে, তাহলে এমনি সরল সুজা আছেন, মাতে কথায় বুঝা যায়, আমার লাখান দশকা মশকা। তো যেহেতু আমার ভাইরও সময় নাই যাইতো কি, আরো 4 দিন আগে বিয়া অইলে ভালা, তার কাইল থাকি যাক, আমার কুনতা চাওয়া পাওয়ার নাই। তবে এখান চকি দিলাইন জানো, আমার আবার চকি নাই, আমার চকির মাজর বেন্দা ভাঙ্গা। এখান চকি দিলাইবা কুনতা না, কিতা খবর আইবা? অই গেছে, সবতাউ ঠিক আছে। আগামী কাইলকে কইনা লইয়া যাইবা কিনে, আর কইনার বাপে মাল সামানা যাও দেইন, দিবানে বিয়ার পরে। না, না, তারা না কররা করি এর লাগি না অইতো নায়। মনে করো আমার সাধ্য অনুযায়ী যা পারি অতখান দিয়া দিমু, আর পরবর্তীতে তারার চাহিদা যেটা থাকবো ওটা দিমু আমি। আলহামদুলিল্লাহ। তে তো আর অইলো। তে যাই হোক, সপ্তাহ শেষ অইলে কি বিয়া শাদি আল্লাহর এখতিয়ার, আল্লায় যদি জুড়া না মিলাইয়া দেইন কুনু লাখান অইতো নায়। তে আর থাকি যাও সকলতাউ টাইটিং না কিতা? ও নাম জানলাম না আপনার না। আমার নাম অইলো কি ফুতরা বেটা টেনাই। ও নামে আর সাইজে মিলছে, আমি ওলা ভাবছি ওলা কুনতা অইবো না নি রায়বার, বাদ দিলে এটা একটু সালাম করো। আসসালামু আলাইকুম। আমি যাই। যাই কি খাইছি তো বইতে আল্লাহ খাবে, পান একটা নিলাম কি আমি। পান আছে বা, আমরা বাজারো আছে। বাংলা পান দেবা, আমি কই খাই। তো খান গেল না, নয়া কুটুম বাড়ি দরকার আছে নি? খাইছা পান না দিদি না কেন? কুটুমি তো অই গেছে নি, আর শরম কিতা? কুটুমি তো অই গেছে, আর শরম কিতা? যাই কি বা, কাইল কথা রেডি করিও। দিদি আল্লাহ পড়ি গেছে। যাই কি তাহলে ইতা? আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। গুয়া দুই টুকরা নিলাম, খাইমু নে, খুব মজার গুয়া। ও মতই, মতই রে। তারা রাস্তা তারা কাঁচা। আইনালে যারা ভাই সাহেব। কিতা রে? তারার নম্বর আছে নি? কিতা অইছে? ও ফোন দিনে এখন আমি বিয়া করতাম না। ও তোর আবার কিতা অইলো? ইজ্জত মারতে নি আমার হকলতা টাইট করিয়া কইনা না তোর চোখ লাগলো, ইটা কিতা মারতে তুই? ইজ্জত আমি মারাত লাগছি না, ইজ্জত মারা তুমি। কিতা মারলাম? ইজ্জত মারা তুমি। আমি কিতা মারলাম? তুই তো মাররা নি তুমি। আমি কিতা মারলাম? ইজ্জতটা কিতা মারতে? কইতাম নি, কিলা ইজ্জত মারছো, আমার মুখটা চলাইও না। এ রে গাগট বেটি রত্না, রাস্তাত বারাইত না ফিতনা, নাইলে লাঠি দি বাড়িয়া বারাইলিমু বেদনা, চিনস নি তুই ইটা কইলে ওখান, ইটা কইলে ওখান, আমি কিতা এমন করিলাম? কিতা এমন করিলাম? কইনা চয়েস করিয়া আইছে, ওখানে বিয়া করতো না, ইটা উলি নি, মান সম্মান যাইবো আমার। মান সম্মান আছে নি তোমার কিছু? কিতা আমার মান তোমার মান সম্মান আছে নি কিতা কিছু? আমার মান সম্মান আছে নি? আর থাকতো না, তুমি কি কাম করছো ইখানো? কিতা করছি আমি? তোমারে আমি বাড়িত থাকি যখন বারইছি তখন উঠিয়া কইছি, "ভাই, এক মুখা যাইরাম।" তোমার ইতা আত লাবড়া লাবড়ি ইতা ছাড়ো। কিতা আমি খুজাখুজি করিও না। কিতা? ও যে তুমি যে পান লইয়া আইলা। ইয়া মালিক, তারা মুখ কালা করলো নি। যেহেতু এখন তারা আমরা, আমরা তারা। কুটুমিত অই গেছে, ইনো পান এক জোড়া আনা যায়। তুমি মানুষই চিনো না। তুমি কিলা মানুষ চিনলাম তুমি না? বিদেশ গিয়া কুন্তা করতে পারতা। কেনে কিচ্ছু করতে পারতাম না। তে ইনো যখন আমার কুটুমিত অই গেছে, তে আনলাম করি কিতা অইছে? আরো বইতানু। যেহেতু তারা মুখ কালা তো করছে। বলো আনিল জানি বা, বলো দূর আনিল জানি। পান আনিছি তারা দেখছো না, আমি দেখলাম তারা কিডনি মানুষ। কিডনি না, কিডনি না, ভালা আছে তারা। উড়াই নিবা। ওবা, তুমি দেন দুয়ো ভাই ইতা কিতা লাগাইছো? তুমিতাইন যেতা মনে কররায়, আসলে ইতা নায়। তারা মানুষ বালা আছে। বিয়া এখান করাইরায় রে বা ভাইরে। আম কাঠল খাইয়া ফুড়াইতায় পারতায় নায়। খুব বালা মানুষ। ইয়া আল্লাহ রে ভাই, ওই এক কথা কইছে যে ভুলিলিছলাম। আর আইবার সময় মনো থাকলে কাঠল একটা আনলাম অনে। কি জাত কাঠল আইছে এখন গাছো, মাশাআল্লাহ, মাশাআল্লাহ, চোখ দিরাম না। ইয়া তাসা মারা বদলা, আমার রত্নার লাখান এখন তাসা মারা কুই বলা সাইজ না। রাগ করিস না, রাগ করিস না, জাতীয় বলর লগে তুমারে তুলনা দিছি মাইরে নুরি। আনলাম অনে, তবে কুটুমি তো অই যাক, দেখবা এনে শের শের করি আনবা মন্তাজ আলী। কিয়াল্লা? উলাইনে মাইজি বাবার মাত। কিতা কইতাম? তোর বাপে তারার বাড়িত তনে কাঠল আনিয়া কাঠলর ব্যবসা লাগাই দিবা। ওই, ওই, ইখান কই দিলে ফট করি, মাইজির লাখান অত মুটা মুটা কাঠল, অত মুটা মুটা রুয়া। আর তানর লাখান যেন গাছর আগার মাঝে কালা জাম কতটা, ইগুন তো কথা কইলে না। আমার অতি, আমার অতি, আমার অতি, বাবা, ভাইসাব, রাস্তাঘাট ইতা কিতা লাগাইছো? কিতা লাগাইছো? মানিত মারি যায়নি। তুমার ইজ্জত যার গিরি, আমি আই। এই, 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 এই। কই যাবা? আমি আই। ও ভাইসাব। কিতা? ও ভাইসাব। কিতা? কই দিরায় তুমি? তুমার ইজ্জত যার গিরি কইলা। তুমি কই দিরায়? আমিও ফান একখান দিয়া আইতাম না। ফান একখান দিয়া আই, তুমার ইজ্জত দেখরায় নি বা, দেখরায় নি, তার হালত দেখরায়। আমি তার ফান একখান দিয়া আই। রে বা, না, না, আমি একখান দিয়া আই। ফান দেওয়া লাগতো না। আল্লাহ, বাদ দে। বাবা, তুই ফটো মতো কিতা করিও না। মামলতির ঘরো ভালা ইজ্জত আল্লাহ কইলা, শুনি না, কুটুমিত অই গেছে, কিতার রে, না, আমি কিবা না বিয়া করতাম না, আটো, আটো। আচ্ছা বাবা, আমি কিতা করবা? আমিও খুব মুশকিলে আছি, মানুষটারে লইয়া। বালা বিপদর মাঝে পড়ছি। ও বন্ধু, আমি তো একটা জিনিস চিন্তা করি দেখরাম, তুই তো কুরসি মুরগির লাখান জিমাইরে কেনে। জিমাইরাম কিতার লাগি জানো নি? মাত্র আতো, মাঝখানো একদিন, এর মাঝে বহুত দিন, হ্যাঁ? তুমি কিলা ফট করি ফাল মারি রাজি অই গেলায়, বইন বিয়া দিলাইতায়? ভাই, চলো। আর সারা কিতা করতায়? ইয়া মাবুদ, ই চিন্তা তো তুমি করা লাগতো নায়। আমি আছি বাপ, বাপে চিন্তা করমু কিতা করা যায়। হুনো বাপ, আর দিও না দাপ, বুঝছো? টেকা পয়সার দরকার আছে, বুঝছো? টেকা পয়সা কিতা তুমি আইনা দিবায় নি কর টেকা? আমি আমার বুঝে খাড়া অইছি, কিতা করমু না করমু, ইখান তো আমার বুঝ। গাও বালা করি বিয়া গাও রে বাবা। তুমার ফালা ফাইল্লে বারোটা বাজছে, বুঝছো নি? তারা কইলো তারার ফুয়ারে এক সপ্তার ভিতরে বিয়া করাইবো। আর আমি কিতা করছিলাম, এক আঙ্গুল দেখাইছিলাম। ওই এক আঙ্গুল দেখাইয়াও বেড়া লাগাইছত, বুঝছত নি? তারা তো এক সপ্তার সময় চাইছিল। আমি কই, আমার ফুয়ায় এক আঙ্গুল দেখাইছে, তে তো একদিনকুর ভিতরে বিয়া অইযিতো। অউ তারার গেছে কইলাম, বাদর দিন বিয়া। আরে বাবা, বেশি বুঝদারি কইরো না। আমি তুমারে এক আঙ্গুল দেখাইছি, ইয়াতে দি খেয়াল করছিলায় নি? ইয়াত দেখাইরাম কিতার লাগি বুঝছো না, ইঙ্গিত বুঝছো না আমার? এক মাস, এক মাস টাইম লইতায়। তুমারে কিলা বুঝাইমু আর আমি? ও ভাইসাব, মাতর মাঝে আব্বারে কিতা বুঝাইতে চাইছো? তাইন তো বুঝছইন না, মুরব্বি মানুষ। তুমাতানর যুদি সমস্যা অয়, তে তারারে ফোন দিয়া না করি দিলাও, বিয়া দেওয়া লাগতো না। ই ঘরর মাঝে দুইওজনে মাইর করি মরিযিরায়। ও বেটা মতই, তুমার বুঝ থাকি আমার ফুরির বুঝ 100-র 100। ওই দেখো, তাই তুমার ছুটু অইয়া তুমার থাকি বালা বুঝে। ওই রে বাবা, আমার কুনু বুঝ নাই, আমি বাইচ্চা, ছোট বাইচ্চা, শিশু, দুধ খাই, এখন ফিটার টানে, এলাওয়ার টানে, বুঝছো নি? এক কাম করো, একদিনর ভিতরে তুমি বিয়া কাটাইতায়, সুন্দর কথা, আত্মীয় স্বজন আছে না, তারারে দাওয়াত দিতায় না, তারা আইতো না, একমাত্র বইনর বিয়া আমার। আরে বাবা, অউ যে কইরে আত্মীয় স্বজন, আমারে কুন হালায় দাওয়াত দে, আমি দাওয়াত দিতাম। অউ যে তোর মামুর ঘরো বইনর বিয়া অইলো, বিয়ার হকলতা ঠিক করলো তারা, আমারে একদিন ফোন দিয়া কইলো নি, আখতা একদিন ফোন দিয়া কইল, "দুলাভাই, অমুক সময় সেন্টারো আইতে অইবো।" আমি কিতা তারার বিয়া খাওয়ার লাগি অত টেকাত নি? আমি কিতা বিয়া শাদি খাইরাম না নি? অলানো মনো করলা নি, তনাই পড়ি গেছে আমার। বাবারে, কুনু মাত মাততে পারলে এক বিপদ। আমার নানার বাড়ি বাইতে টান মারি নাও, ই খাইছলত কেনে তুমার, ই খাইছলত বদলাও। হুনো, ঠিক আছে, করে দাওয়াত দিও না রে বাবা। বইন কিতা খালি যাইতো নি জামাইর বাড়ি? মাল সামানা লাগতো নায়? ও মতই, ই তুমার মুখ নায় তো দামান্দর বাড়ি। দামান্দর বাড়ি তারা কইছে, মাল সামানা কুন্তা অখন দেওয়া লাগতো নায়, পরবর্তীতে দিমু, অখন ফুরি খালি দিমু। বাবারে, তারা কউক তারার মুখে, আমরার কি বিবেক বিবেচনা নাই? বইন কিতা খালি গিয়া তারার বাড়ি উঠতো নি, খালি উল্টা মাতো। ও বিবেক আলার ঘরো বিবেক আলা, অত বিবেক দিছুন, পারবে নি টেকা 2 লাখ আইনা দিতে? আরে বাবা, তুমি টেকা দেই না, এই যে মুখের জুরে তুমার 4 লাখ টেকার কাম কররাম আমার মতো, বুঝছো? কি কাম কররায়? ইয়াল্লা, আমার ফুরি দেখ, এ বেটি, তোর বিয়ার মাত মাতে আমার, তুইও না খাটানি। ধর, কাপ লইয়া যা। এই একটা রাখলে তাই রে, অন্য বেলা তাই দোষ। ওই যে কাপ দে, কাপ দে। উবাই রইছি, কাপ নিবা ভাই। তুমার খালি দুষাদুষি, খালি দুষাদুষি। আর কুন্তা মাতলে নানার বাড়ি বাইরে টান মারি না ফালাই দাও তুমি। না, না, নানার বাড়ির কথা মাতিস না তো। কেনে বা, তুমারে কিতা খবরদার কইলাম। তারা কুন্তা দিছে না? এ রে, হুন কিন্তু খারাপ অই যাইবো। বাবারে, অইছে রে বাবা, তোর মারে বিয়া কিলা একবার এটা কিলা কাম করতা রে, ও চিন্তা করো। অখন হুন, আমি যেখান কইমু অখানো থাকবে। এক বিয়া লাগাইলাইনি, এইন ফুলাত, হেইন ফুলাত, এনর পাও ধরা লাগে, এনর আতো ধরা লাগে, ইয়াল্লা, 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 ইয়াল্লা। হিংসায় ভিতর লইলিছে এগুর। আল্লাহ বড় যন্ত্রণার মাঝে আমারে ফালাইছে। হ্যালো, এ মনা, কিতা বেটি? তোর মা কই? বন্ধু? জলদি, জলদি ফোন দে, যা, ফোন দে। যা, যা, দৌড়ি লইয়া যা, বন্দর উঠে লইয়া যা। অত সময় যায়নি, দিরে নি? দিরাম। লইয়া যা। দিরে নি বেটি? আল্লাহ, লইয়া আইবার শুধু। কিতা লইয়া আইছো? তুমি না কইলা দিতা। দূর মাইলর হুরি, তুমারে নায় আমি ফোনো মাতরাম। বন্ধ ফোন লইয়া যাইতো, তুমি লইয়া আইছো চাও হুয়াগির ঘরর হুয়াগি। হুয়াগির ঘরর হুয়াগি। তোরে নায় বেটি, লইয়া যা, রিসে যা। হ্যালো, মনমরা নি বে? ই বন্ধ কিতা করে চুরিয়ে ধরলো ফোন, ওই যে অইছে কি, এক কাম কর, ও বিকালে তোর জামাইরে লইয়া রিসে আমার বাড়িত আয়। আল্লাহ, মাইন নাই, মাইন নাই, ও মনাইর বিয়া লাগাইছি। ওই একদিনর ভিতরে হকলতা অইগেছে, অখন কালকে বিয়া রিসে লইয়া আয়। কিতা? আইতে নায়? তুইও কিতা আমার গুষ্টি করার লাখান অইগেলে নি? অগে ফুলায় একবার, হগে ফুলায় একবার, চাচার ঘরর ভাইয়ে ফুলায় একবার, হগ বেটিয়ে ফুলায় একবার। কুনুগি কয় বিয়াত আইতা না, তুইও কইরে আইতে নায়। আইস না, আইস না। আমার ভাইর বিয়া আমি একলা কুলাইতাম পারমু, আইও না, রাখো, রাখো, আইও না কুনুগি। ঠিকউ তো কইছে, এক সপ্তাহ বাদে ফালাইতায়। হকলরে দায় দাওয়াত দিতায়, তে তো মানুষর একটা সুযোগ সুবিধা আছে না নি? তে তো হকলউ আইলো অনে। মাজর মামলতি বেটি গো, 100 দিন কইছি আমার কান্দাত আইয়া কুলা বাড়ি আইতো না। একটা বুই আমার মাঝে নাই, খালি কুলা বাড়ি আয়। একদিনে বিয়া অইগেলে ইতা সুযোগ কেউ আতছাড়া করে নি? অখন গুষ্টি গাড়ায় বুঝরা না, বইনে বুঝরা না, বনি জামাইয়ে বুঝরা না, কেউ আউক্কা না, তুইও উলাত নি, যাগি বাপর বাড়ি। যাগি, আমার ভাইর বিয়া আমি একলা কুলাইমু, নাবাইমু, ফিন্দাইমু, যেতা আছে হকলতা আমি একলা পারমু। ই তৌফিক আছে মন্তাজ আলীর, মাইলর বুড়ি কুনবাড়ির, কুলা বাড়ি আইয়া আমার কান্দাত। হায় রে আল্লাহ, কুনু একটা মাত মাতিয়া আনলে রে গো, শান্তিটা নাই, খালি বেরবেরি করতেউ আছো। আচ্ছা, এখান কথা কও চাই, চাউলো যুদি ধান থাকে, তে তো বাছিয়া দেওয়া লাগবো না নি? ওই, ওই, আমি তো আস্তা ধান তুমার গেছে। আচ্ছা, ধরো। কুনদিন তুমার গেছে চাউল লইলাম আমি? ভাই, দশা দো। গাগট বেটি, গাগট বেটি, তুমি আমারে জ্বালাইয়া খাইলায়। কিতা বে? ইউটাইন চা নি না কান্দি পানি? কেনে, কিতা অইছে? ও, আছে। কিতা অইছে? কানো আছলা? খেলাত আছলাম। আমার মন্দির বালা নায়, আমি কইছি খেলাধুলা যাইতা নায়, দুই একদিন তুমারে কুন বাপে কইছে খেলা যাইতা? ও সোনারি, তুমার মন্দির বালা নায় তে আমি কিতা করতাম? ওই যে গরুর বাছুররে যেলা নানি চুঙ্গাদি ফু দেইন কানো, আমি কিতা তুমার কম্বলো চুঙ্গাদি ফুইতাম নি? না তুমার উরে লইয়া অইলে ফাঁকাইতাম, আর খেলার মাঠো তুমারে লইয়া যাইতাম। ও হুন, ও হুন, বিতিকিচ্ছার হুয়ার মাতুন বাপর লগে কিলা মাতে অখান তা জানে না। ও বদলা তোর খাইছলত পাইছে রে, বুকুর উপরে ফাটা তুলি দিমু, বুকুর উপরে ফাটা তুলি দিমু, বান্ডা বুয়া, বুঝছো নি? একটা দিন তুমারে এখান কথা হুনাইতাম পারলাম না আমার বাপর মুখ। এ ফুয়া, তোর না কইলাম বাপর লগে ইলা মাততে না, সুন্দর করি মাতাইতে। না, তোর লাখান কুলা বাড়িয়ার তুই। তে আমি সুন্দর করি মাতাইতাম কিলা, তাইন আমার লগে মাতইন না সুন্দর করিয়া। ওয়া, ওয়া, ফুরুজা, ওয়া, ফুরুজা। হরি যা আমার খান্দা। না, ফুরুজা। হরি যা। দেখা, দেখা, হরি যা। কিতা অইছে ভাই, কিতা অইছে বাড়ির মাঝে? তুমি কোন সময় থাকি খালি উলি আর উলি উনিয়া? তুমি কই আছলা? আমি তো ঘরো। ওই ঘরো রে বা, বিয়া তুমার নায়, বিয়া তো আমার। হে? বিয়া আমার নায়, বিয়া তুমি করতায়? বুঝলাম না বিষয়। ভাবি, ভাইসাবে কিতা কইন বিয়া করতা? দূর বাবা, মাতিও না, তুমার ভাইর কথা। ও মাখাল, আমার কথা বুঝ। ওই যে বিয়া লাগাইলাম, এই যে ওই দিনর ভিতরে যে কিলা কিতা করতাম, আমার মাথায় কাম করের না। ও ভাই, গরু ঘর সেরা সেপটা। গুসাইস খানাইনো বাকররা নাই, গুফর খানাইনো তুলরা নাই, ভাই, দাওয়াত দিলাম তে, ইষ্টি গুষ্টির মানুষ হুলার। কয় আগে বুলে বিয়া ঠিক করছি, অখন আকবার সময় বিছরা তুকানি নিয়ে হুনে যায় রে ব্লাকু। একদিনে বিয়া ঠিক অইলো, ও দুই দিনর ভিতরে হকলতা বাট্টি অইতে, ভাই, ও মনমরা হুলাত, তা নাই, তা নাই। হুনো, কেউ আইলে আউক্কা, না আইলে না আউক্কা, বুঝছো নি? আর ইতা হুনতে আমার বালা লাগের না। আমিও তুমারে এটুকু উঠিয়া কইছলাম, যেহেতু আমার বিদেশর একটা ভিসা পাইছি, 1 মাস আছে অখনো সময়, তুমার 4-5 দিন আতো রাখো, রাখিয়া কেশ কুটুমরে দায় দাওয়াত দেই, দিয়া বিয়াটা করি। তুমি উঠে না, না, অইতো নায়। তুমিও লগ ধরছো, তারাও লগ ধরছে, অখন কিতা করমু? কিচ্ছু তো আর করার নাই। এক কাম করিলাই, কুটুম কেশ ছাড়াউ বিয়া করিলাই। করাইমু বিয়া রে বো, করাইমু আমার ভাই। যেহেতু আমি বিয়া লাগাইছি, ইষ্টি গুষ্টি উলাক্কা দেন। কুনুগুরা একবারে মরা জিতাই মন্তাজ আলী যাইতা নায়। ও যা তেকরুকা কইলাম নানি, দৌড়ো লঙ্গি খুলবো, খাড়াইয়া গিট্টু দিতা নায়। যা সবাই যাক লঙ্গি। চলে গেলা। হুনছো নি ভাই, কত বড় বেশরমি মাত মাতরা। দৌড়ে বুলে লঙ্গি খুলি গেলে তাইন গিট্টু দিতে নায়। লঙ্গি ছাড়া তুমি কিলা যাইবা, লেংটা যাইবা কি? দূর বেদিশার ঘরর বেদিশা, এ মনাই, অগুতারে হরাইলা, নাইলে বিয়ার অনুষ্ঠানর আগে, বিয়ার অনুষ্ঠানর আগে তার দশা খারাপ করি ফালাই দিমু। তার দশা খারাপ করি ফালাই দিমু। আর মাতছো না রে ভাইয়া, মালিকে আমারে কিতা লাগাইলা, ছি, ছি, গাগট বেটির হুয়া, কুলা ছি, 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 ছি। টিকটিকি করে, টিকটিকি। হুনো, কে বাবা, ওই দরকার নাই। আমার বড় খাইশ করছইন আমার উফাজিয়ে আমার বিয়া খাইতা, বুঝছো নি? এক কাম করো, উফাজিরে একটু ফোন দেও, তাইন আইবা। ইগুর লগে আমি মাতছি না রে বো। তুমি কিতা ফোন দিতায় না নি? না, না, ইগুর লগে আমি মাতছি না। খানো খাই মাত মাতছি না, ইগুর লগে মাতছি না। মনমরার বিয়ার সময় আমার নাকারির মাঝে যে কিলটা মারছি, তুমিও তো ভাই খারাপ আছলা, কান্দাত কুন্তা মাতলায় না। ইবার বিয়াত আইবো, দাওয়াত দিবায় না নি আমার উপরেদি গিয়া তুমি? তে মনে করি আমিও প্রতিশোধ লইমু, আল্লায় যা করে লাঠি বুয়াই দিমু তার পিঠির মাঝে। অইছে রে বা, হুনো, ইতা মাতছো না, বুঝছো নি? সবউ নিজর। রাগ, হিংসা, ইতা বালা না, বুঝছো নি? আমার নিজর না। হে আমার নিজর না, নিজর না, হে আমারে ফুফুর জামাইতে নিজর না। ফুফুর জামাই, তুই তোর জাগা দাওয়াত দে, যা। ফুফুর জামাই, ইবার আইলে। ও ফোন দে কে? ওই দিরা মনে কয় মনমরায় বল না, আউক্কা না, আউক্কা না, আর আমি মাতিয়া নাই, না, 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 বড়। আনা তুমি তোমার লইয়া যাও তারারে বিয়াত। আমি তাত না, আমার ই তো দেখা যার বালা সমস্যা। এ আইবো, এ আইবো, খুব অসুবিধা অইবো, তার লগে আমার লাগ। মনমরার বিয়ার সময় বেটা বুড়ো অই গেছে, ও মরবো না, ও মরবো, বুঝছো নি বেটা? এ মরলেও যাইতাম না, এদের না যা। এ মরলে কেন কামাচ্ছি? এ কিতা মাতছো তোমার ভাই? আরে উকিল ভাই বানাইলা না বাবু। হরি যা, হরি যা, তুই মাতিস না। হরি যা, তুই মাতিস না। তুই দেখায় আমারে জ্বালাইয়া খাইবি। ওই, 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 তুই দেখায় আমারে, দেখায় আমারে কিতা লাগাইছো? দেখো না। দেখায় আমারে, দেখায় জ্বালাইয়া খাইবি, দেখায় জ্বালাইয়া খাইবি তুই আমারে। দেখার করে দেখা তুই ভাই। তোমার উকিল ভাই কারে বানাইতে বা? তুই বেড়া মাতিস না তুই। বালা এক সমস্যার মাঝে পড়ছি। মনে করলাম কর কিতা যে করতা। ইয়া এলাহি, ইয়া এলাহি, না। বিয়া কিমান করতাম না, বাদ দিলে। কি বাবারে, হেঙ্গা কান করে গিলা। তুমি নিরেই বানি। কুনু কুটুম কাজ আইবার দিলা না, মান ইজ্জত কুনু কিছু নাই। বেচারা বুড়া মানুষ, মুরব্বি মানুষ, বেটা এক রুকা মানুষ, এক কাম করি নিছলায় তুমি, ওটার লাগি তোমার নাকারিত বুয়াইছে। অখন বেটা বুড়া কি বয়সো বিয়া খান্তা আইলে কিতা অয় আমার? না, তান মাতইন না কিচ্ছু না। তান বইন দেওয়া আনবার দিলা না। কি সুন্দর সুরাইয়া নিয়া আইছিল ফুফুরে। ফুফু বুলে গুছা। আমার সুরাইয়া কোথায় আইলো তো? তুই জানি মাতিস না। কুলাবাড়ি লাগাইছো না তোর মার লগে, দেখছইন? তোর মার লগে মনে লাগাইছো। কুলাবাড়ি গেছিলা। ও সুরাইয়ারে একটা ফোন দে। হ্যালো। ও ভাবি, ও লাগাইছো নি তোমার লগে? ও। এ বাবু। ও মুরব্বি। মুরব্বি। মুরব্বি বাড়িত নি বা? এই ও মুরব্বি। কে? এ আও। দেখলে চিনবায় নি। অলি ভাই। ও। কিতা কইরায়? কুন্তা নাই। ওই ওবা দামান্দর বাড়ি যাইতাম। ওই তোমাদের লগে দেখা করিয়া যাই। তোমাদের কতটুকু আগুয়াইলা না আগুয়াইলা এর লাগি। কাম কাজ সবতাউ আটকি গেছে, বাবুর্চিয়ে রান্দা চলের, বুঝছইন নি? কেনে বা, তোমার নাকো গেরান যার না নি? গেরান পাইয়া কয়েকজনে ফোন দিছইন, কিতাবে মতো আজকে তোমরা বাড়ি কিতা? বলে আমার বইনর বিয়া আইও তাও তো। ওই, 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 গেরান লাগে। গেরানে তো কর, চাইরটা খাইয়া যাইতাম কি বাদে যাইতাম দামান্দর বাড়ি। তে কাম করো, আইও চাইরটা খাইলিবায় নে, রান্দা বাড়া অই গেছে, কুনু সমস্যা নাই। তে চাইরটা খাইয়া যাইমু কি নে? খাইয়া গিয়া দামান্দর পার্টিরে লইয়া আইয়া বাদে চাইরটা খাইমু নে। সমস্যা নাই। পয়সা ফুড়ির লড়াচড়া দেখা যায় না, ফুড়ি কই? আল্লাহ মাবুদ, ফুড়ি তো গেছে পার্লারো হাজাত। ও, অখন এখন নবঢং বার অইছে রে বো সোনা, পার্লারো গিয়া বেটিন্তরে হাজানি লাগে। আমরার বয়সো যে সময় বিয়া করছি, ইতা পার্লার উলার আছিল না, টেকা পয়সা খরচ লাগছে না। অখন তো সারা টেকা পয়সা খরচ নাকি পার্লারো। কইরা অখনকুর বিয়া অলান আর হলান। আমি যে বালা বিয়া করি, আমি বন্ধ আছলাম আলবাওয়াত। আমার বাবায় ডাক দিয়া আমারে আনিয়া কইলে, "ও ভাই আয়সান," বুলে, "কিতা?" বুলে, "বিয়া করানিত যাইতাম তোরে লইয়া।" আমারে বলাইন চলাইন লইয়া গেছইন গি। বাবা, ই টাইমে মাইজি আছলা কই? তুমার মা আছলা খেলানি, তুমার নানাজিয়ে সিংলা একটা লইয়া গিয়া ডাকাইয়া আনছইন, বুঝছো নি? আর আইনা আমারও পছন্দ লাগি গেছে, বুঝছো নি? বাদে মুল্লা এগু আইনা নগদ অই গেছে বিয়া। বাবা, অত জটপট বিয়া অই গেল নি? আল্লাহ মাবুদ, তুমার মারে বিয়া করিয়া আমি গরু আইনা থইয়া বন্ধ গিয়া গরু লইয়া আইছি, বুঝছো নি? আচ্ছা রে, সবতাই বুঝছি। একটা জিনিস খালি বুঝলাম না, বাকি রইছে, বুঝছো নি? তুমার ফুড়িও বিয়া দিলাইলা, তুমিও বিয়া করলায়। মতইমা কিতা, লেচু খাইয়া খাটা অইতা নি? আমার লাগি কইন্যা কিতা বিয়া করো জটপট। ও বাবা রে, তুমার লাগি তো দেখমু বাদে। আর অখনকুর দামান্দানিতে যে কায়দা করইন আর ফুড়িন পার্লারো গিয়া খানা খা টেকা খুয়াইরা, কুনতা বুঝরা না। ইটা নিয়ম রে বাবা, নিয়ম। বাবা, বুঝছি তো হকলতাউ। অখন তো আর পাররাম না, পেটো ভুক লাগি গেছে। একটা খাবার অইলে খাবাইলা। ওই, খাবাইতাম, তুমারে না খাবাইলে কারে খাবাইতাম? আও, আমার লগে আও। ওমর তো, আইবে। পেট খালি করিয়া আনা কিতা বা? হ্যাঁ? ইয়ার দুবেলা কইলাও সালামি খাই দিছি উষ্টা একটা। নৌকে কিতা কিতা করে, ইয়া মালিক, ইয়া মালিক, কুনি নৌকে খাইছি রে বো, যাতা রে বো, কইবে? ও কাকর বেটি, বারো গিয়া। ইয়া আল্লাহ, বারো। আইরাম তে। কিতা অইছে? ও সোনা মাই গো, কারে দেখাইতায়? এই যে শাড়ি লাগাইছো, কারে দেখাইতায়? এমনে এমনে যে রঙ্গলীলা লাগাইছো, আমি কইলাম পাতলা এখান ফিনতে। বুড়াকি বয়স অই দেখ আমি কিলা লইছি, তুই কিতা ফিনছু? তে খুলিতাম নি? না, ও, হায় রে, নাকর আগাত গুছা রে, কই আমি না। ও বা। আল্লাহ, তুই রেডি নাই নি বে? রেডি অইতাম কিলা, শেরওয়ানি কই থুইছো আনি কালকে? শেরওয়ানি তো দেখো, যে কিতা হবে, আরে, আসিবার তো হইছে, তো যাক না। আস্তা ঘর তুকাইলছি, শেরওয়ানি নাই ঘরো। ও, আমার মামলতিয়ে দেখ কুনবা তুইল নি। এ, আফজল। আফজল কই গো ভাবি? ও, তারে নু দেখলাম বারে শেরওয়ানি আতো লইয়া চক্কর দের। তে হে গেল কই যে শেরওয়ানি আতো লইয়া? মনে অলা করে, এই কেলেমে যেতা করের, আমার ঘরর কেলেমে যেতা করের, জানে কর, ও গেল কুনবায়? ও, আফজল। দেখো, অগুক চিনিলতে পারো নি? দেখো, অগুক চিনিলতে পারো নি? ডাক দেই তো, ইগু বেল কটা বাজের অখন, বললাম জানে এখন কিতা যে করতাম। ইগু বেলকার জিনিস নি, অগু যে লইল, অগু বেলকার জিনিস নি, আমারে তুমিও, আমি 100 দিন তুমারে উঠিয়া কইছি, তুমি অখান আলমারিত তুইলা না, আমি অন্য দরজার কোনাত থইছি। দরজার কোনাত কেনে থইতায়? ঘরো কিতা আর জিনিস নাই নি তুমার? পরার বে, যে বার বে, আমি ঘরর দরজার কোনাত থইছি। ওই যে ভালা অইছে, আমি আর দিতাম না বিয়া করাত। এ, যাই। এ রে বা হুনো, ইনো উবাইয়া হাউকানি তনে বারইয়া দেখো হে কই গেল। কি মুশকিলো আছি, ও ফুয়াটা আমার সাতাইয়া খার। সবরে আসান করিলাম, বেজাল একবার বাট্টি করিলাম। ওবা, হ্যাঁ? কইনার বাপর কিতা লাস্টে 57 নি নম্বর? কিতা করতে? ও ফোন দি না করলাম আমি। ও তোর না করে আঘাত গুছার, এখন ইজ্জতর বিষয় আছে, ইটা খেরিলি বিয়া। তোমার ফুয়া গেল কই এখন? এরে ধর্ম তো, ও মারো কলতা বাইতে। এরে ধর্ম তুই এখন করে যাইতে না। বেল বাজার কটা কুচু যাইতাম। যাও রে, যাগো বেটি, এক ফুয়া যে মাথাত তুলি তুই বরাবর আমারে জিও করলে, যাগো বেটি গো, গুলাম বাচ্চা কুন ভাই গিয়া মরছে রে, ও যে। তুমি যেটুকু দেখলা, তারা তো শেরওয়ানি তুমি আটকাইলা না কেনে, শেরওয়ানি গুলো রাখলা না কেনে গো? আচ্ছা বাবা, এখন তো গেছইন, তো কই আনবে না। আইও, এখন ঘরো আইও। যাও ঘরো যাও তুমি, যাও। আমি গেছি ফিরে আনতে। আচ্ছা বাবা, রাগ করিও না, আইও। তুমি দেখলা যেন তোমার ফুয়াইগু সিধা। আফজল কই রে? হে! গুলাম বাচ্চা কুবারি কুন ভাই গিয়া মরছে? কুন ভাই গিয়া মরছে? ও, ও মন্তাজ মিয়া, ও ভাই, ও ভাই, ও মন্তাজ। ও মন্তাজ মিয়া। ও ভাই, ইয়াল্লা, ইয়াল্লা, অলি নি রে ভাই রে। অলি নি, আমার ফুয়া দেখলে নি? ও, দেখছি তো। কুন ভাই? দামান্দর পোশাক পিন্দিয়া কর কইনার বাড়ি যার কি? ই, টাটা ফালাই দিছে, কুলবনির বাচ্চা টাটা ফালাই দিছে, কুন বেড়া লাগার, ইয়াল্লা রে বা অলি, তোর সামনে দি যখন যার বেবুতার বাচ্চা কেলেম ভাঙ্গিলে না কেনে বাড়ি মারি, ও ভাই লইয়া আইতে পারলো না, চটকনা দুইটা দিয়াই। তোর এক ফুয়া রে ভাই, উফতার বাদা, কুন্তা কইলেও হুনে না, আমারে ঠেলা মারি ফালাইয়া গেছে গিয়ে। যাও রে, দুখ রে, ও আল্লাহ, ও আল্লাহ, আমারে নেউগিরি বা, আস্তা জীবন চাইছি চাম্পা কলা, চাম্পা কলা, এমন এক কলা দিছো, আটি কলা, আস্তা শরীলে বিছি গুলাম বাচ্চার। উফতার ঘরর উফতা, উফতার বাচ্চা, এখন ওই যে ভাই, ভাই, ওকে করে ওখানে যাইতো নায়, কইনার বাড়ি যাইতো নায়, বিয়া করতো নায় রে, বাপরা ফুয়া যে দৌড়িল, আমার ইজ্জত যে মারে রলি। আচ্ছা, অখন বন্ধ করো, অনেক কাম করো। আগে বাড়িত যাই, মনাইর লগে গিয়া মাতি, এই কিতা করা যায়, ব্যবস্থা করমু নে। ওখান করা লাগবো। আও আমার লগে। ওখান করা লাগবো। ওখান যা রে বাপরা ফুয়া উদয় মা সত্যি বাপর বাড়ি বাটাই। ধীরে ধীরে মোটর দলে ফুলকে, মোটরের ভিতরে আমায়া দেখো, সুরর বাজনা বাজে। মাই গো সোনার মাই, তেলে লউকাই গেছে, মাসে গান গাইছিলা। দেখেন দিলে কি আমারে। দোনি দরে ধীরে ধীরে মোটর দলে ফুলকে। দোনি দরে ধীরে ধীরে মোটর দলে। এই, এই। কি করে? ও, কিতা বা? তুই দামান সাজিয়া কই যা? কেনে, বিয়া বাড়ি? বিয়া বাড়ি রে বালা কথা। তুই দেখি শেরওয়ানি ফিন্দিয়া দামান সাজিয়া বিয়া বাড়ি যাস, কারণ কিতা? ও, সোনারে, কারণ আবার কিতা? আমি বাবারে আর ফুরুসারে কইছি, আমারে নে নতা শেরওয়ানি গুলাইয়া দিবা, আমি কইনা বাড়ি যাইমু শেরওয়ানি ফিন্দিয়া। ও সোনারে, সোনারে, মাই গো সোনার মাই, তাইন তাইন দুইজনে মিলিয়া আমারে মারছইন। ওই লাগি নি, তাইন তাইন কুমো থাকতে থাকতে রে নি। আমি শেরওয়ানি ফিন্দিয়া রে নি, আগে আগে যাইলাম গি কইনা বাড়ি। টাট্টা ফালাই দিছত। এই, আয়, আয়, বাড়িত আয়। ইতা দামান্দর কাপড়, দামান্দে ফিন্দিয়া যাইতো। আয়, আমার লগে আয়। না, না, ওইতো না রে সোনা। তাইন তাইন আমারে মারছইন। অখন আমি দামান্দর কাছে শেরওয়ানি ফিন্দিয়া যাইমু কইনা বাড়ি। আর ফুরুসা তাইন দামান নানি, তাইন আমার শার্ট প্যান্ট ওটা ফিনবা, half pant, half shirt ফিন্দিয়া তাইন যাইবা কইনা বাড়ি। কি আর আমার সাথে কইলে, আমি কইলাম করিয়া। 10 গুণায় 5 গুণায় মাত্র এগু ফুরুসা ঘরর মাঝে। আমার দাদার লাটটা পূরণ করতে পারছইন না, আমারে উল্টা মারছইন। আমি যাইতাম না, আমি ওলাও দৌড় মারি যাইমু গি রে বাইরে। দূর মাখাল, তুই যুদি ইলা কইনার বাড়ি যাস, কইনার বাড়িত মনো করবো তুই দামান, তুই ইলা গেলে অইতো নায়। আমার লগে আয়। না, না, আমি যাইতাম না। ইলা গেলে কিতা অইবো? ইলা গেলে অসুবিধা আছে রে বা। আয় আমার লগে। না, না, আমি যাইতাম না। ও কিতা করলো? টাটা ফালাইয়া হারছে। আমি যাই তোর বাড়িত, তোর বাপর লগে গিয়া বুঝি দেনো কিতা কারণ। ও মতই, মতই রে। ও মতই, কই গেলে দেখো চাই। আইতা। আব্বা, ও, ফুফুয়ে ফোন দিছলা। কইরা আইতা আছলা। আইতে পারতা না। বাড়িত বুলে কিতা ঝামেলা চলে। ও, না, তাইর তো ঝামেলা অইবো। তাই সারা জিন্দেগি একটা না একটা সমস্যা থাকে। তাই টাটা করে দিও। কিতা করে? ইয়াল্লা, দামান বেটা দেখি একলা আইলা। কেউ আইলা না নি? তারা আইরা। আমার পেটো ভুক লাগছে বেশি, এর লাগি আমি আগে আগে আইছি। ও, আচ্ছা, বুঝছি। ইয়াল্লা, ই গুলামর ফুয়ায় দেখি লেমটা সেমটা আইলো, অখন ফুরির সামনে কইতাম কিলা, বুলে ফেন কই বেটা। আব্বা, আমি ঘরো যাইগি। ওই গো মাই, ঘরো যাও। না, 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 তুমি ঘরো গেলে গি অইতো নায়, দশর মাইয়া ঘরো গেলে গি অইবো নি? তুমি তো আন্ডা ঘরর মানুষ। আন্ডা ঘরো না গেলে না, না, থাকো, আন্ডা থাকো। কিতা বা, তুমি দেখি আইলায়? তারা কই তে, ভাতিজা? ও মতই, তোর মনে হয় মাথার সমস্যা। তোর হুরুবইনর জামাইরে কইরে ভাতিজা। ও বা, মাথা আমার নষ্ট অইছে না মাথা তুমার নষ্ট অইছে? এ আমার হুরুবইনর জামাই অইবো কিলা? এ অইলো দামান্দর ভাতিজা। হুরুবইনর জামাই অইলো মনাই মিয়া। ও কিতা কস বেটা? দেখিস এন মুখ। ইয়াল্লা, ও বা। কিতা? তুমার চাচায় পিন্দিয়া আইতা ইতা। তুমি কেনে পিন্দিয়া আইলা? তুমি জামাই কিতা করতায়? কি সুন্দর শখ করিয়া কইলা, আমার এটা শেরওয়ানি, গুদা শেরওয়ানি দিও, বাবায় মারলা, ফুরুতায় মারলা। আমি তার লাগি আমি আগে আগে পিন্দিয়া আইছি, তারা ঘুমো থাকতে থাকতে। ও বাবা রে, ইতা তুমি পিন্দো না, ইতা দামান্দে পিন্দো। তারে বুঝিয়া লাভ অইতো না। না, আমি পিন্দিমু। তার মাঝে নাক ঢিলামির দোষ আছে, বুঝছো? নাক ঢিলামির দোষ আছে। আরো বাদে সমস্যা অইবো, ভাই, আও, ঘরো দিয়া, যতর ফটে দামান্দর বাড়ি, ভাই, আও। আমার পেটে ভুক লাগছে। পারতা না বুঝে, বুঝে, বুঝে। তাই না, আমি বুড়ি মাই বাড়ি। ওই, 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 বাবা, সব মাইবা। আল্লাহ আমারে নেউগি। আমার আর জানে জানে না। আমার আর জানে জানে না, আমার জানো আসা নিতে পাইবো না। দাদা, তুই কার লগে আগুন তোর বাইরে তুই রাখছ না। ও মনাই। এ মনাই। মনাই। ও আইছে রে বউ। কিতা বা, তুমি তান দেখি আইলায়? ও বুঝাইয়া করো, অলি। তুই বুঝাইয়া করো, আমি পারতাম না। ও, আফজল কই? কইনার বাড়ি গেছে গি বুঝা পিন্দা। শেরওয়ানি পিন্দা নি? ও। এ বিয়া করি আইও। ও। এ বিয়া করি আইও, আমি আর বিয়া করা যাওয়া লাগতো না। ও, বান্দি গেল কই? এই, এই, রত্না! রত্না! এই, ভাই, এই, এই, বান্দি। এই, এই, ওই তো, এই, বান্দি। উবা, উবা। এই, বান্দি। উবা, তার কিতা করছো? তার কিতা করছো? কিতা লাগাইছো তুমি, হ্যাঁ? ফুয়া কিতা বানাইছো তুমি? করে মারো। ফুয়ায় কি একবারে মাথা নষ্ট ইয়ার তোমার, তুমি আর তোমার ফুয়ায়। ওই। তান দোষ কিতা? আমি মারিছি। তান কইছো নি শেরওয়ানি? আমি মারিছি। বুঝবাইবে? ওই তো। বাবার বাড়ি যাইতা কি ফুয়া লইয়া? ফুয়া লইয়া আমার জানে জারে না রে, বাবা, বাবা। জানে জারে না। হুনো, এখান কথা কই। কিতা? আমার জানে জারে না, বুঝছো? তোমার ইতা দেখিয়া আমার আর জানে জারে না। দেখবা তলি ভাই, এখান কথা কইয়া গেলাম। দুদিন বিদেশ যাই কিনা নি? জীবনে তুফালে গেলাম বাড়িত, আর জীবনে আইতাম না। এক বড় কথা কইলা রে, ও দেখমু না। ইতা বউত বেটাইন্তে কইন। বাদে দেখা যায় মাউগর টানে বছরর ভিতরে দুই তিনবার আইন। যুদি জিকা করলা কিতার লাগি দেশো আইলা, হেদিন নি গেলা। বাইচ্চার টানে, বাইচ্চা বুলে বেমার, আর মাউগর টানে যে আইন কেন কইন না হাল্লাই। ও হুনো তান মাত, কিতার থাকি যে কিতা মাতইন, আরে বেলবেরেক পড়ি গেছতা। ভাইরে বাবা, আমি আর থাকতাম না, আমি যাইমু গি আমার বাপর বাড়িত। তুমি আর বেলগামে জুড়িও না গো। বুড়া বয়সে তোমার তারে বিমরত্তি ধরছে। তুমরা যে অখন দুয়ো ভাইয়ে হাউকা হাউকি কররায়, গাঁওর মানষে তো খুব বালা কর তুমরারে। অত বুঝর না, আমার ভাইও জুড়া বান্ধি আমার লগে তর্ক করে। আফের তাই গিয়ে কাম করিলছে গিরে মারতে মারতে চেষ্টা করি বেলাইছি। ও বুঝবো? হে যাউক গি বিদেশ, যখন কফিলে উঠা কইবো, উঠলিয়াও বন্দে দি দৌড়, তখন ভাই কি জিনিস বুঝবো? একটা দিন যদি যাইতে দিছি না কই, আমার ভাই কালা অই যিবো, আমি কালা বাটা থাকি যাই যে। আমার ভাই সুন্দর, তাও কখন আমার লগে বিয়া করা দিতে নাই নিতে। যাইমু, শেরওয়ানি আনো। শেরওয়ানি অখন ইগু গেছে গি, অখন ইগুরে পাইতাম কই, সময় যার গি, বেইল কয়টা বাজে দেখছাইন, তুই পাঞ্জাবি এটা কিতা পিন্দে দিতাম? আমারেও বাবা আটটা পাঞ্জাবি এটা দিয়া আনিছইন দেবো। তো গো, পাঞ্জাবি আছে নি করে কটা? তবে ফুয়া লইয়া, ফুয়া লইয়া যাইতায় গি, ফুয়া লইয়া আবার তাকি যাইতায় গি, কইলাম, ফুয়ায় কি কাম করছে? ওই দেখো, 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 দেখো। তুমি যদি হিকানো গিয়া যদি কুনু নবঢং করো আনি, আল্লার কসম কইয়া দিলাম। আমার মাথায় আল্লার কসম কইয়া দিলাম, আমি আইবি পালাইয়া সপ্তাহ। আমার আর কিচ্ছু জানে জানে না গিয়া, বুঝছো? ওই তো ভাই, যাবে। ওই দেখো, ওই, ও তার না মারার দরকার কিতা? খালি মারবো নি। তাইরে দেখলেও আমার গায়ে জ্বলে, ফুয়া তাই বাড়াই। আর খান দিলে তুমি যা। মেলাইতা, সইতো মরার ফুরি মেলাইতা। এগু তো মানে যাইবা করো। সইতো মরার। ইয়া আল্লাহ, ইয়া আল্লাহ। তর্ক করেন। তুমিও কম নায় গো বই। তর্ক করেন। তোমারও জুতার আগে টিকা যায় না। যা মালিক, ইয়া মালিক, ছি, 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 ছি। ওই রে বা, বন্ধ করো। বেইল যারগি। ওই যা রে বা, যা রে, রেডি যা রে বা। পাঞ্জাবি পিন্দি আই। যা রে বা ভাই। যা রে বা ভাই রে ভাই, যা, আমার আর টানে যারে না রে বা। এক বিয়া গাইতাম নি বদকালি। ও, তুমি ওগু বদলিয়া নি একটা বদকালি। আমার বদলাইছি। আমি আমার ওগু পিন্দা যাইমু রে বা। চাচা, ও চাচা, চাচা। কে, কে গো? তুমি কে গো? আমি কাজী বা, তুমি নি দামান? কেনে, তোমারে কইতাম কেনে? আমারে কইতা না নি, তলেদি নাই কিচ্ছু, উপরেদি আবার আছে। তুমি কে? ওটা নি? ওটা লাগে স্টাইল। স্টাইল? ওরে বাপ রে, ওখানে তো স্টাইল। আচ্ছা, বাইচ্চু। ও বা চাচা, বুঝলাম না কিচ্ছু। দামান দেখি তুমরার বাড়িত আগে আইলা। না, না, কাজী সাব, আপনে মিস্টেক করিলরা। ই দামান নায়, দামান্দর ভাতিজা। ও আচ্ছা, আচ্ছা। ও বা, তে তুমি ইতা ফিনছো কেনে? তে তোমার কিতা অইছে আমি পিন্দিলে? তুমি লাগে কাজী মানুষ, তুমি কবুল পড়িয়া যাইতে গিয়া, ইয়া এক্সট্রা এক্সট্রা মাতো কেনে? হ্যাঁ? ও বা, ইগে দেখি বেশি মাতে বা। ও, আমি বেশি মাততাম না। তুমি বেশি মাততায়। কবুল, না, তুমি পড়া আমারে কও। আমার ফুরুতারে কই ভাই। কাজী সাব, এগুলো নাট বল্টু। মেমোরি নাই, ভাইরাসে খাইলিছে। কারে মাররায় বা, কারে মাররায়? কি মারতা তোমার ফুয়ারে? ও নাট বল্টু বউ। কিতা রে? বুঝাইবে? এই। বুঝাইবে? তোমার মুখ বন্ধ করবায় নি? সালাম আলাইকুম। ভালা আছইন নি তালই? ওয়ালাইকুম আসসালাম। আরে, ইয়া, আসিলায়। আর দেখানো আর অই গেছে, বাদ দেউক্কা, বাদ দেউক্কা। ইয়াল্লা, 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 আমি কিতা ওই তালইর গলা ধরিলছি নি? জি। যাও রে, দুখ রে, বুঝবাইবে রে, হান্ডা বুঝবাইবে, কাগজ বেটির ফুয়া বুঝবাইবে, আমার ইজ্জত শেষ। আমি দেখছি না, ও আপনারে ধরা। সে আর লাগতো নায়, বুঝছি আমি সবটা। ফুতরা বেটা, তুমি যে বাটেই আমারে ধরছিলে, আমি তো আমার চকুত দেখতে পারছি, আজরাইল আমারে আইয়া ধরিলার। কইরাম, "ও আল্লাহ, তুমি আমার ফুরিগুতার বিয়াখানতা সম্পূর্ণ করা বাদে আমার মউত খানো করো।" বিষয় অইছে গিয়া, ভাইসাবে বেভুলে ধরিছইন, বুঝছইন নি? মনো কিছু রাখবা না, হ্যাঁ? জি না। এ ফুয়া, তুই কিতা লাগি ইতা ফিন্দি আইলে? তুই কিতা করতাম? রাতকে দেখছো নি আমার ফুয়া উড়ে দৌড়াইছে না, খেতলা তোমার জামাইয়া, তোমার দেউরে, এর লাগি তুমি জান ঘুমো থাকতে আমি ফিন্দি আইছি। ও মাইছে জানো নি, তারা না নে, যে বাড়া গো, আমারে যে মায়া করছেন, খাওয়াইতে খাওয়াইতে করে ও নাই নইছে না পারে। যা রে ফুয়া, তোরে কিতা কইতাম আর। যাও রে দুখ, যাও রে দুখ, মনো অলান কর ফিসলার বাচ্চা, টেঙ্গো ধরি আছাড় মারিয়া ফিস দুয়ারে দি দম বার করতাম। খরাফর খরাফে দেখরা নি কিতা করে রে? মনাই, মনাই, ইয়া আল্লাহ, তুই আমার হুরু বউ, আইজকে তুই ই বাড়ির দামান, ইখান তোর হউর বাড়ি, যা মাতার বাইয়ে মাতমু, এরে ধরমু, এরে ধরমু লগে তার মাও, মেডিসিন দিলে তো বালাইল্লায় তার রোগ কমবো, এর আগে কমতো নায়, পুরা বাড়ি গেছে উঙ্গা, বলকে খরাফ টেটর হুয়া খোফাসত। ওবা, যত মাতবা অত মাত লাম্বা অইবো রে বা। ইতা লাম্বা করার দরকার নাই, যেহেতু কাজী সাব আইছইন, বিয়ার কামটা সারিলাও, পেটো ভুক লাগি গেছে। খুব ভালা কথা কইছইন, পেটো ভুক লাগছে। বিয়ার কামটা শেষ করি যাই, ভাত খাইলাও, বুঝছইন নি? ভালা অইবো। ও, আমিও অখান কইতাম চাইরাম, অখান অইছে হবে নাই। তোর কিতা শেরওয়ানি পিন্দা লাগবো নি, ওকে খুলিয়া দিতো নি, না হলে অইযিবো। না রে বা, শুনো, আমি আর শেরওয়ানি ওয়ানি পিনতাম না, ওলা আছি, ওলা। ও, ওলা থাকি যাও গে, তো তারা তো আর দেখের আমরা শেরওয়ানি আনছি, ও বাপরায় পিন্দা আইছে রে, ধর্ম করে। যে ও তালি সাব, আপনে যুদি নানি মনে অইলে অনুমতি দেইন, তে বিয়ার কামখান বাট্টি করিলতাম, কিতা কইন? আলহামদুলিল্লাহ, একবার কুয়া। তে তো আর ঠিক আছে, কাজী সাব কই? অনু। তে আর আইয়ুক্কা করো, ইনো আর কাম নাই, খাড়াও আর দুয়ারো, ভিতরে গিয়া বিয়ার কাম সারো, আপনারা কিতা কইন?